హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు బిర్యానీ షేర్వా చూపిస్తున్నాను. ఫస్ట్ ఒక ప్యాన్లో ఆయిల్ తీసుకొని కొంచెం ఉల్లిపాయ, బిర్యానీ ఆకు, 2 లవంగా, 2 దాల్చిన చెక్క, 2 యాలక వేసుకొని బాగా ఫ్రై చేయండి. ఆ తర్వాత మనం కడిగిన చికెన్ని చిన్న చిన్న పీసెస్గా కట్ చేసుకుంటే షేర్వాలోకి బాగుంటుంది. అవన్నీ బాగా ఫ్రై అయిన తర్వాత కొంచెం పసుపు, ఉప్పు, కారం, గరం మసాలా, నేను అన్నిట్లో ఆలు కుర్మా వేస్తున్నాను. ఆ మసాలా చాలా బాగుంది. ఆ తర్వాత అవంతా బాగా ఫ్రై అయిన తర్వాత దీంట్లో మెయిన్ టమాటో పేస్ట్, టమాటో ప్యూరీని ఎక్కువ టమాటోస్ వేసుకుంటే ప్యూరీ అనేది చాలా బాగా వస్తుంది. గ్రేవీ కూడా అంతే టేస్టీగా వస్తుంది. టమాటో ప్యూరీ ఎంత బాగా ఫ్రై అవుతుందో కర్రీకి అదే మంచి టేస్ట్ అనేది వస్తుంది. ఆ తర్వాత మనకి సరిపడా వాటర్ ఉంచుకొని కొంచెం పుదీనా, కొంచెం కొత్తిమీర వేసుకొని సర్వ్ చేసుకోవడమే. ఇది బిర్యానీ చపాతీలోకి భలే ఉంటుంది. ప్లీజ్ డూ సబ్స్క్రైబ్. బాయ్ బాయ్.